เชิญภิกษุด้วยกันฟัง แล้วก็เจริญพรญาติโยม ตั้งใจฟัง ที่เราปฏิบัติธรรมะนี่มันเป็นสิ่งที่จำเป็นกับชีวิต จะว่าปฏิบัติธรรมะก็ได้ จะว่าปฏิบัติกรรมฐานก็ได้ จะว่าวิปัสสนาก็ได้ เฮาสมมุติชื่อให้มัน แต่ความจริงแล้วเฮามาทำความรู้สึกตัวนี่แหละ การทำความรู้สึกตัวนี่คนก็เว้ากันมาหลาย นานปีนานวันมาแล้ว เฮาเว้ากันมา หรือว่าให้รู้สึกตัวเนอะ นั่นสิ พ่อแม่เนี่ย พ่อก็ว่าให้ฟัง ทำพูดคิดให้รู้สึกตัวนะ อย่าลืมตัวนะ มันว่า แล้วมันมีความหมาย คันว่าให้รู้สึกตัวนี่ อย่าลืมตัวนี่ เฮาเป็นเพียงเข้าใจคำพูดซื่อๆ เฮาบ่ได้เข้าใจแท้ๆ เนื้อแท้มันจึงว่า บ่ค่อยได้เว้ากัน คันมาว่ากันก็ว่าแต่เปลือกนอกๆ นี่ จิตใจคนมันก็เลยบ่ได้เปลี่ยนแปลงจากสภาพไป คันว่าไม่ให้รู้สึกตัวเนี่ย ให้รู้สึกตัวเนอะ ให้ตื่นตัวเนอะ หมายถึงให้รู้ใจพุ้นนี่ ให้รู้กายภายนอกก็แม่น แต่ให้รู้ใจพุ้นนี่ รู้สึกตัวนี่หมายถึงรู้สึกใจ ใจมันนึกมันคิดอันใดให้รู้ เบื้องแรกการเจริญวิปัสสนา หรือเจริญสติ หรือเจริญสมาธิ หรือทำความรู้สึกตัวนี่ทำทีแรกนะ บ่รู้มีหยัง เฮ็ดซื่อๆ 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 จะมีความหมายอย่างใด เฮ็ดซื่อๆ มันก็ได้ความอันซื่อๆ นั่นแหละมา ความหมายมันเฮ็ดซื่อๆ ให้มันเป็นซื่อๆ มันเป็นเอง ความเป็นเองจึงว่าเป็นซื่อๆ บ่ได้ซื้อ บ่ได้หา บ่ได้เอาเงินเอาทองไปจ้างคนอื่นมาทำให้ จึงว่าเฮ็ดซื่อๆ เป็นซื่อๆ เป็นหยังสิเป็นซื่อ เป็นซื่อๆ คำว่าเป็นซื่อๆ นี่ก็ว่ากันก็อาจจะเข้าใจยาก คือเป็นอันที่มันบ่ใจฮ้ายนั่นแหละ มันใจมันบ่โกรธ มันบ่โลภ มันบ่หลงนั่นแหละ เราจะเห็นจะรู้ อันนั้นเรียกว่าเฮ็ดซื่อๆ มันจะได้ซื่อๆ ได้ซื่อๆ ก็บ่ได้ลงทุน บ่ได้ซื้อ มันเป็นซื่อๆ ความเป็นเองจึงว่ามันมีอยู่แล้ว ในคนทุกคนไม่ยกเว้นเรื่องเพศนี้ แต่ว่าคนผู้นั้นจะทำให้มันรู้หรือจะบ่ทำให้รู้เท่านั้น จะทำให้มันมีหรือจะบ่ทำให้มันมีเท่านั้นซื่อๆ ถ้าหากทำให้มันมีนั้น ก็ต้องทำเอง บ่มีผู้อื่นจะทำให้เฮาอีกตื่ม การทำอย่างนี้ก็ได้ พ่อทำให้ก็บ่ได้ แม่ทำให้ก็บ่ได้ ลูกทำให้ก็บ่ได้ สามีภรรยาอยู่ด้วยกันทำช่วยกันก็บ่ได้ เพียงแต่แนะแนววิธีให้เท่านั้นซื่อๆ ดังนั้นวิธีนั้นก็ต้องบอกกันแล้วให้เฮ็ดจังหวะ นั่งนิ่งๆ ไม่ได้ ต้องให้เคลื่อนไหวอยู่เสมอ เป็นจั่งซั้น การเคลื่อนไหวนั้นเฮาสิว่ากันซื่อๆ นี่แหละ แต่ว่าต้องมีจังหวะ อย่างที่เฮาเฮ็ดกันอยู่ซุมื้อนี้ ทำช้าๆ ซะก่อน คนใหม่ พลิกมือขึ้นช้าๆ ยกช้าๆ ให้มันรู้จักว่ามันไปมันหยุด มันไปมันหยุด มันเซา มันเคลื่อนมันไหว มันเซา ว่าจั่งซั้นก็ได้ แล้วให้รู้สึกตัวมันเซาแล้ว มันหยุดไหว หยุดนั่นไปแล้วอันนี้ มันไหวขึ้นมาแล้วนี่ มันไปแล้วนี่ ให้ฮู้จักจั่งซั้น จะมาทำช้าๆ ความฮู้จักอันนั้นเพิ่นว่าเอิ้นสัญญา สัญญาจึงว่าความจำ หมายรู้จำได้ จำได้ เมื่อจำได้แล้วจั่งซี้ มันมีญาณ ญาณปัญญาเด้ ญาณความรู้ ญาณจึงว่าปัญญา ญาณจึงว่าความรู้ ญาณจึงว่าพาหนะ ญาณจึงว่าขนส่ง มันหลายคำพูดเพิ่นว่า ขนส่งจั่งใด ขนส่งคนหนีเข้าไปฟากนี้ เอาไปไว้ฟากนั้นพุ้น คนออกจากผี จากเปรต จากมารก็ว่าได้ เฮาบ่เห็นด้วยตาเด้อันนี้ บ่เห็น จับบ่ถูกด้วยมือ มองบ่เห็นด้วยตา คนจิตคนใจก็ว่าได้ เอาแต่จิว่าล่ะ หรือจิว่าสมมุติว่าคนหนีจากโลกอันนี้ไปนิพพานก็ว่าได้ มันเรื่องสมมุติ ดังนั้นจึงว่าให้เฮารู้จักสมมุติจริงๆ สมมุติที่ว่าเอิ้นสมมุติบัญญัติ ปรมัตถบัญญัติ อัตถบัญญัติ อริยบัญญัติ บ่แม่นเว้าซื่อๆ เว้าต้องใจ ต้องเห็น ต้องรู้ ต้อง ต้องสัมผัสนำอีกตื่มเทื่อหนึ่ง อันเว้าจั่งซี้แท้ผู้ใดก็เว้าเป็นเด้ อันว่าสมมุติบัญญัติ ปรมัตถบัญญัติ อัตถบัญญัติ อนิยบัญญัตินี่ แต่ก่อนแท้บ่มีผู้เว้า บ่รู้จิมีผู้เว้า ยาพ่อก็บ่ฮู้จัก ยาพ่อบ่เคยได้ยิน ยาพ่อไปปฏิบัติ ยาพ่อรู้ ยาพ่อจึงเอาแต่ความเว้ายาพ่อมาว่า ไผสิว่าจั่งใดก็เรื่องของคนอื่น เรื่องของยาพ่อมันเป็นเรื่องหนึ่ง บ่แม่นเรื่องผู้อื่นสิเว้า ผู้อื่นก็เว้าเรื่องของผู้อื่น จึงว่าการปฏิบัติแบบนี้จึงว่าบ่ขึ้นอยู่กับครูบาอาจารย์ บ่ขึ้นอยู่กับตำรับตำรา ขึ้นอยู่กับตัวการกระทำ การกระทำของผู้ใดทำขยัน ทำเก่ง ทำให้รู้สึกจริงๆ รู้ ถ้าหากทำซื่อๆ อยากดี อยากเด่น อยากดัง อยากมีอิทธิปาฏิหาริย์ บ่แม่นอีกตื่มแล้ว อยากดีมันก็ได้ความดีมาโลดบาดเดียว อยากดังมันก็ได้ความดังมาโลดบาดเดียว อยากมีอิทธิปาฏิหาริย์มันก็เป็นมาโลด แต่ว่าบ่ใช่แม่นของจริงเด้ มันจิเป็นมายาหลอกใจเฮาซื่อๆ ดีเด้ บ่าเดียวเจ้าของจิไปนั่ง มันมีคาถาอันหนึ่งว่า เพิ่นว่า คาถาหมาขี้เฮือนหมาจี้จอก เพิ่นว่า หมาป่าหมาหยัง เพิ่นว่าให้ฟังพ่อแม่ หมานี่เฮาเลี้ยงมันไว้ เฮาจิเอาไปไสก็มันก็ต้องไปนำเฮา มันแล่นไปแล้วมันไปแล่นขวางหน้าเฮาอยู่ มันยืนขวางทาง เฮาไปเตะมันตูมหนึ่งเง่งแล้วมันหนีไปโลด โอ้ มนต์เหลื่อมตามันเก่งว่าซั่น มันหายตัวได้ คนเบิ่งมันจึงบ่เห็นมัน คนจะไปเตะมันว่าซั่น นี่ หมามันเป็นจั่งซั้น ถ้าหากเฮาย่างไปมันแล่นไปก่อนเฮาก็ มันไปขวางหน้ายืนของเรา เซะ โอ้ย มนต์มันจืดมันจาง มันหายไปแล้วว่าซั่น หมามันเป็นจั่งซั้น อันนี้แหละเฮาอยากเห็น มันก็เลยเห็นมาโลด อยากดีมันก็ดีมาโลด อยากดังมันก็ดังมาโลด อยากเป็นซะแนวเป็นมันเพราะใจนั่นเอง ยังว่าคาถาหมาจี้จอก เพิ่นว่าจั่งซั้น เป็นคาถา เป็นวิชาขวางกั้น บ่ให้เฮาบรรลุธรรมได้ เพิ่นว่าจั่งซั้น ยังว่าคนทำวิปัสสนานี่มันจึงต่างกัน ต่างกันเด้ บ่ซื่อว่าจิคือกันหมดทุกคนเด้ ลักษณะจิตใจ ถ้าหากมาทำวิปัสสนาอย่างที่ยาพ่อว่าอยู่เดี๋ยวนี้นี่ ฟังแล้วจำได้ ไปทำโลด ข้อแรกเนี่ยต้องเลิก เลิกความชั่วทุกประเภท อันนี้บอกกันซื่อๆ นี่ สิ่งเสพติดมึนเมาทุกประเภท แม้กิริยามารยาททุกอย่างต้องฝึกหัดดัดแปลง ปฏิบัติก็ง่าย หากเฮาบ่ทันเลิก ความชั่วความบ่ดีนั้น ปฏิบัติก็ยาก หรือเฮาบ่หยุดบ่เซาสิ่งที่มันบ่ดีนั้น จะรู้ยาก และเฮาบ่เคยฝึกหัดดัดนิสัยกิริยามารยาทที่มันบ่ดีนั่นก็เป็นการรู้ได้ยาก ยาพ่อคำนวณผู้เดียวนี่ เพราะยาพ่อไปปฏิบัติธรรมะ ยาพ่อไปทำมันบ่นานไหม แต่ยาพ่อหากทำมาแต่นานแล้ว ทำพุทโธ สัมมาอรหัง นับหนึ่ง สอง สาม พองยุบ หายใจเข้าสั้นออกยาวนี่ยาพ่อเฮ็ดมาหมดแล้วหมู่นั้น แต่หากยังบ่ทันรู้ เมื่อไปทำแบบเคลื่อนไหวนี่ บ่ทันนาน บึดเดียวก็ฮู้ บึดเดียวก็บ่แม่นแต่ว่าอึดใจเดียวจั่งซี้เด้ ทำอยู่มื้อหนึ่งสองมื้อก็ฮู้โลด อันนี้บ่ยาก ฮู้จักข้อแรกก็ฮู้จักเรื่องรูปเรื่องนามนี่แหละ อย่างที่ยาพ่อว่าสู่ฟัง ฮู้จักแล้วก็เลิกโลดยาพ่อ เรื่องทุกข์นี่ยาพ่อรู้จริงๆ ยาพ่อจึงว่าเห็นคนทำผิด มันทุกข์ เขาเจ้าบ่ฮู้จัก เขาเจ้าบ่ฮู้จักเด้ เขาเจ้ายังเฮ็ดเด้ บ่แม่นเขาเจ้าจิว่าฮู้จักยังเฮ็ดอยู่ซั่น บ่แม่น คนบ่ฮู้จักยังเฮ็ด ถ้าคนฮู้จักแล้วเลิกโลด อันจำเพิ่นมาว่าซื่อๆ นี่บ่แม่น จำซื่อๆ เด้ อันนั้น บ่แม่นเห็นด้วยญาณ บ่ได้เห็นด้วยปัญญา บ่ได้เห็นด้วยการเห็นแจ้งนะ เดี๋ยวไปฟังเพิ่นเว้าจำได้ ของเว้าเอาซื่อๆ นี่เรื่องหมู่นี้ จึงว่าการเลิกสิ่งชั่วร้ายนั้นบ่มี มีก็น้อย คืออย่างหมู่พ่อออก แม่ออก หรือว่าญาติโยม สิว่าซั่นก็ได้แล้ว ว่าพ่อออกแม่ออกก็ได้ ว่าญาติว่าโยมก็ได้ จั่งซี้ บ้านยาพ่อว่าได้ทั้งสองความอัน หรือเพื่อนภิกษุ อยู่นำกันเนี่ยก็คือกัน ว่ายาพ่อหรือครูบาองค์นั้นองค์นี้เนี่ย ก็ว่าได้ ถ้าหากบ่เลิกแล้วการที่จะเกิดปัญญานั้นยาก เพราะว่ามันยังทำชั่วอยู่เด้ ใจมันยังชั่วอยู่ เพิ่นเฮาบ่เห็นเด้ ผู้ชั่วนี่ ใจผู้นั้นมันเป็น บ่แม่นโตเฮาเป็นเด้ ใจมันเป็น ใจมันบ่อยากเลิก บ่อยากละ แล้วความดึงดูดอันนั้นเพิ่นเอิ้นอุปาทาน มันติดอยู่ มันยังอยากเฮ็ดอยากทำอยู่ความชั่วนะ ความดีก็เกิดขึ้นบ่ได้ ถ้าเฮาทำชั่วอยู่ ความดีมันจะเกิดขึ้นบ่ คล้ายๆ คือน้ำที่มันสกปรก น้ำขุ่นนะ แล้วเฮาเคย ทางคนกรุงเทพฯ อาจจะบ่เคยก็ได้ บ้านยาพ่อมันเคยเฮ็ดนา ย่างไปนำท่งไฮ่ท่งนา โตงัวโตควาย มันเหยียบขี้ตม เหยียบน้ำนะกลางนา ขุ่น นานๆ ไปแล้ว ขี้ตมตะกอนนั้นมันก็ตกอยู่ในฮอยมันหั้น เมื่อมีลมพัด หรือว่าคนไปกวนมัน น้ำอันที่มันตกตะกอนยังขุ่นขึ้นมาโลด บัดนี้คันนานๆ ไปแล้วน้ำตะกอนอันขี้ตมนั้นมันก็อยู่กับน้ำให้อีกตื่ม ตะกอนกับน้ำบ่ใช่เป็นอันเดียวกันเนี่ย คนละอันกัน ขี้ตมกับตะกอนนะคนละอันกัน คันถ้าอันเดียวกันมันก็ต้องขุ่นอยู่บ่เซาจักเทื่อแล้ว มันคนละอันกัน เฮาพิจารณาแล้วเอาน้ำออกจากตะกอน เอาตะกอนออกจากน้ำก็ได้ เอาน้ำออกจากตะกอนก็ได้ น้ำที่สกปรกนั้นเฮาก็บ่เอา เอาแต่น้ำที่มันบ่สกปรกนั้น อันนั้นมันเจือสกปรกอยู่นั้นเฮาบ่เอามา อันตะกอนนั้นนะ เฮาบ่เอามา แต่มันก็ปนอยู่ เฮาสิวิจัยออกมันก็ยาก เพราะเฮาบ่มีวิทยาศาสตร์หลายอย่าง อันใจเฮานี่ก็คือกัน ใจยังบ่อยากเลิกละจากความชั่วนั้น มันก็บ่สะอาดแล้ว ใจอยากเลิกอยากละจากความชั่วแล้วก็ออกง่าย ยาพ่อว่าเรื่อยๆ เรื่องหมู่นี่ ยาพ่อทำกองกฐินหยังวะ แม่ออกแม่เทียนนี่ไปถามเอาเงินให้ค่าหมอลำ ใจมันปึ๊บโลดบ่เดียว แต่ความจริงว่ากันแล้ว แต่ทำไมว่ามันเครียดอีกตื่ม มันโกรธขึ้นมาอีกตื่ม หนักตึกในใจพุ้น เป็นจั่งซั้น แล้วยาพ่อว่า โอ้ อันนี้แหละมันทุกข์มาก พี่ปองออกจากอันนี้แล้ว มันก็ออกง่ายแล้ว และบางคนว่า โอ้ย ความโกรธ ความโลภ ความหลงนี่มันเป็นธรรมดาดอก ว่าซั่น ก็แม่นของเขาเจ้าอยู่ มันเป็นธรรมดา ที่ว่ามันน้ำขุ่นมันก็จึงบ่เอาออกจากตมจากตะกอนอันนั้นได้ ถ้าหากคิดว่าสิ่งนี้เป็นทุกข์แล้ว ซั่น แยกน้ำกับแยกตะกอนออกจากกันได้ง่ายๆ เรื่องหมู่นี้ เพราะมันเกิดความบ่ดีขึ้นมา มันคิดยากแล้ว บ่เอาโลด บ่เฮ็ดโลด มันบ่ดีเด้ สิ่งเนี่ย มันฮู้จักแล้วเด้ อันว่าอยู่นี่ก็ว่าให้ฮู้จัก ให้ได้ยินนั่นแหละ ได้ยินได้ฟังเพิ่นว่ามันบ่ดีเด้ เฮาก็เลิกโลด นี่ มันก็ง่ายขึ้นอันนี้ จะว่าปฏิบัติก็รู้ง่ายติบัดนี้ เพราะว่ามันง่ายแล้วเด้ มันเป็นทางไปแล้วเด้ เพิ่นว่าให้ฟังแล้วเด้ อันนี้เฮาบ่เป็นจั่งซั้น เฮาสิคอยท่าเอาให้มันเลิกผู้เดียว เอามันสิเลิกจั่งใด ของจิตใจมันเศร้าหมองอยู่แล้ว น้ำมันบ่อยากออกจากตะกอน ตะกอนมันก็บ่อยากออกจากน้ำแล้วบัดนี้ มันก็เลยออกมาก็ปนกันอยู่หั่นล่ะ มื้อฮ้ายมื้อดี มื้อฮ้ายมื้อดี มื้อสว่าง มื้อเศร้าหมอง ไปซั่นแล้ว มื้อซึมเศร้า มื้อหดหู่ หดหู่ ซั่นน่ะ โงกง่วง ซึมเศร้า ซั่น ห่อ จิตใจมันแห้วเข้า หรือมันห่อหุ้มอยู่จั่งซี้ สิว่าจั่งใดก็ว่า มันบ่มีโตเด้ แต่บ่แม่นจิตใจเฮาเด้ อันนั้น อันนั้นมันเป็นวัตถุชนิดหนึ่ง วัตถุนี่จึงว่าหมายความหลายอย่าง จึงว่าเป็นสมมุติว่าขึ้นมา วัตถุนี่หมายถึงตาเฮาก็เป็นวัตถุ หูเฮาก็เป็นวัตถุ จมูกเฮาก็เป็นวัตถุ ปากเฮานี่ก็เป็นวัตถุ กายนี่ก็เป็นวัตถุ ใจก็เป็นวัตถุ วัตถุจึงว่ามันมีหลายอย่าง ความจริงนั้นสมมุติว่าให้มันวัตถุ มันบ่ฮู้จัก มันบ่ฮู้จัก มีว่ามันเป็นวัตถุจั่งซั้นสิบ่ฮู้จัก วัตถุจึงว่ามีจริง ปรมัตถ์บัดนี้มีจริง จริงโดยสมมุติบัดนี้ สมมุติจั่งใด เพราะว่าเฮ็ดไปแล้วก็เป็นปรมัตถ์แล้ว ปรมัตถ์แปลว่าของจริง ได้จริงโดยสมมุติ คำว่าจริงโดยสมมุติที่หมายความว่าเนี่ย มันเป็นจริง แต่มันแก้ทุกข์บ่ได้ เพิ่นเอิ้นว่าเป็นสมมุติ สมมุติเอิ้นปรมัตถ์ จึงว่าสมมุติบัญญัติ ปรมัตถ์บัญญัติ อัฏฐบัญญัติว่าซั่น ตามครูบาอาจารย์เพิ่นว่าอัฏฐะ เพิ่นว่าได้แก่อริยมรรค องค์มรรคแปดว่าซั่น อัฏฐะแปลว่าลึก ยากบุคคลจะรู้ว่าซั่น คันว่าจั่งซั้นมันก็บ่แม่นของลึก อัฏฐะแปลว่ายากบุคคลจะเลิกละจากความชั่วว่าซั่น ว่าง่ายๆ อันนี้ มันยาก มันบ่อยากออกจากความชั่วนี่ จึงเอิ้นอัฏฐบัญญัติ เฮาเลิกละจากความชั่วแล้วเป็นอริยบัญญัติ อริยบัญญัติก็สมมุติว่าซื่อๆ พิ่นเอิ้นอริยบุคคล ถ้าหากว่าเป็นผู้หญิงผู้ชาย เป็นพ่อบ้านแม่เรือน เพิ่นเอิ้นพระโสดาบันบุคคล คันถ้าเป็นเจ้าหัว เป็นพระเป็นเณร เพิ่นเอิ้นพระอริยสงฆ์ อันนี้ความเดียวกัน อริยบุคคลกับอริยสงฆ์ความเดียวกัน จึงว่าอัฏฐบัญญัติ อริยบัญญัติ อัฏฐะคือยากใจเฮาจะเลิกละจากความชั่วพุ้นน่ะ สมมุติว่าซื่อๆ แต่ก็จริงโดยสมมุติ ยาพ่อฮู้จักแล้ว ยาพ่อเลิกมื้อนั้นเลย ยาพ่อสูบบุหรี่อยู่เด้แต่ก่อน ยาพ่อบ่ฮู้จัก ยาพ่อว่าให้ฟัง ยาพ่อติดบุหรี่นี่ เพราะพ่อไปนอนนากับพ่อ พ่อก็เลยให้ไปติดไฟ ไปต่อไฟหรือไปจุไฟว่าจั่งใดฮู้ หลวงพ่อบ่ฮู้จักภาษาทางกรุงเทพฯ ว่า แล้วเอาไปให้พ่อสูบ ไล่ฮีนไล่ยุงไถนา ยาพ่อไปปฏิบัติแล้ว ยาพ่อรู้โลด ยาพ่อเลิกแต่มื้อนั้น เลิกโดยบ่มีไผว่าให้ฟังโลด ยาพ่อ บ่ ไผสิว่าให้เอามากินตื่ม มาสูบตื่มเด้อ ดีเด้อ ว่าซั่น ดีกว่าตำซ่าผู้อื่น ยาพ่อบ่ดี ยาพ่อบ่เอา ยาพ่อเลิกโลด อันนี้เพิ่นว่าเห็นแจ้งด้วยสติปัญญา ด้วยญาณปัญญา เพิ่นว่าวิปัสสนาเกิดขึ้นให้เห็น บัดนี้แม่ออก พ่อออก หรือว่าโยมก็ได้ พวกท่านมาฟัง หรือพระสงฆ์องค์เจ้าก็คือกัน เพิ่นฟัง ได้ยินแล้วเพิ่นว่ามันบ่ดีแล้วเนี่ย เฮาก็เลิกแล้ว ใจเฮาผู้ได้เลิก ก็จึงว่า อัฏฐบัญญัติ ยากที่จะรู้จะเข้าใจ เพิ่นว่ามันบ่ดี ออกไปมันดีอีกตื่ม มันบ่ดีเด้นั่น อริยบัญญัติ เป็นอริยบุคคลได้ยาก หรือถึงกับบ่ได้ อาริแปลว่าข้าศึก ยะแปลว่าพ้นไป เอิ้นอริยบุคคล ข้าศึกต่ออันใดเนี่ย ข้าศึกต่อสิ่งเสพติด มึนเมาทุกส่วนเนี่ย เป็นข้าศึก เป็นปฏิปักษ์ซึ่งกันและกัน อันนี้ข้อแรกที่สุด ต้องรู้อันนี้ก่อน เรื่องความโกรธ ความโลภ ความหลงนั้น มันอีกตื่ม ชั้นหนึ่งอีกตื่ม มันลึก จึงว่าอริยบุคคล บัดนี้เมื่อปฏิบัติเลิกละหมู่นี้แล้ว เฮาก็ฮู้จักแล้ว จิตใจมันคิดขึ้นมาวูบหนึ่ง ฮู้จัก ฮู้จักซื่อๆ เด้ ฮู้จักซื่อๆ มันจะมีญาณเกิดขึ้นให้เห็นแจ้งรู้จริง คือเฮาเบิ่งกันจั่งซี้ เราเห็นจับอันนั้นบายอันนี้ จะเห็นชื่อเสียงเรียงนามมันได้ เหมือนกับผู้ร้ายจะมาลักของเฮาเนี่ย เฮาเห็นหน้าผู้ร้ายมันอยู่ คนจะมาลักของเฮา มีปืน หรือมีอันใดก็ตามแล้ว มีมีด มีพร้า จิว่าอย่าง มันขึ้นมาแล้วเฮาก็เห็น เจ้าจิมาหยัง หรือเธอจิมาหยัง ท่านจิมาหยัง มันก็สิบอกว่า จิมาลักของ จิมาปล้นมาจี้ มันก็จิว่าจั่งใดก็บ่ฮู้จักเรื่องสมมุติว่า บัดนี้เฮามีปืนอยู่เนี่ย เอาจับปืนให้เบิ่งเนี่ย เอาไหม อยากตายเลย จั่งซี้ครับ มันก็บ่เอาได้แล้ว เพราะมันย้านตาย อันนี้ก็คือการเรื่องโทสะ โมหะ โลภะนี่เห็น บ่แม่นตานี่เห็น ใจมันเห็น ใจมันสัมผัสอยู่ จึงว่าสัญญาความรู้ ขันธ์จึงว่าขันธ์อันนี้ รูปขันธ์อันนี้ รูปขันธ์อันนี้ก็เห็น เวทนาขันธ์ก็เห็นบัดนี้ สัญญาขันธ์ก็เห็น สังขารขันธ์ก็เห็น วิญญาณขันธ์ก็เห็นบัดนี้ อันนี้เพิ่นว่า มันเห็นแจ้ง มันรู้จริง จึงว่า มีวิตกวิจาร มีปีติ มีสุข มีเอกัคคตา เพิ่นว่าไปจั่งซั้น ตำราเพิ่นว่า เพิ่นจะว่าปฐมฌานต้องเป็นจั่งซั้น ทุติยฌานต้องเป็นจั่งซี้ ตติยฌานต้องเป็นจั่งซั้น จตุตถฌานต้องเป็นอย่างนั้น ปัญจมฌานต้องเป็นอย่างนั้น ตำราเพิ่นว่าอยู่พุ้น แต่ความจริงเฮานี่จิรู้เอง รู้เองแท้ๆ เนี่ยพอ บ่มีไผสิมาว่าให้ รู้บ่ได้ดอก เจ้าว่าพูดเหลือตัวแล้ว ว่ากะยาแล้ว บ่ได้เหลือ เนี่ยพอเลิก ถึงมีก็น้อยที่สุดหรือเบาไป เป็นจั่งซั้น บัดนี้คนมาว่าให้เฮาซั่น ตัวขันธ์อันนี้ ตัวรูปขันธ์เนี่ยเป็นคนฟัง ตัวสัญญาขันธ์นั้นบัดเนี่ย มันสิไปจำอยู่บ่อนมันฮู้หั่น นี่ จึงว่าเวทนาขันธ์ เวทนาก็เสวยอันมันบ่ทุกข์หั่นแหล้ว มันเห็นอยู่เด้ สัญญาความหมายรู้จำได้อันนี้พี้เด้ บ่แม่นว่าสิจำของเอาไว้บนหั่น เรียนหนังสือว่าจั่งซั้น ตัว ก ว่าเฮ็ดจั่งซั้น ตัว ข อันนั้นเป็นเรื่องสัญญาอันหนึ่งอัน มันเป็นจั่งซั้นนี่ เรียกว่าสัญญาอันนี้กับสัญญาอันนั้นมันคนละสัญญากัน แต่ว่าหากว่าสัญญาคือกัน นั่นต้องเป็นจั่งซั้น จึงว่าสัญญาขันธ์ คนบ่มีสัญญาเด้ มันก็จำบ่ได้แล้ว มันก็ทำชั่ว พูดชั่ว คิดชั่ว ซั่นวะ สัญญาความจำเนี่ย อันสัญญาอย่างหยาบ เพราะว่าเนี่ย มันตรงกันข้ามโลด มันเป็นปฏิปักษ์ซึ่งกันและกันโลด จึงว่าเห็นแจ้งรู้จริง จึงว่ารูปอันนี้มีศีล ศีลว่าแต่ศีลซื่อๆ นี่ บ่ว่าศีล 5 ศีล 8 ศีล 10 ศีล 227 บ่ได้ว่าถึงอันนั้น เพราะรูปอันนี้มีขันธ์ ขันธ์หยัง ขันธ์ห้า รูปอันนี้ รูปขันธ์ เวทนาขันธ์ก็มีอันนี้นี่ อยู่นี่ เวทนาก็เสวยอารมณ์นั่นนี่ สัญญาขันธ์น่ะ สัญญาก็ความหมายรู้จำได้นั่นนี่ สังขารขันธ์เนี่ย สังขารขันธ์ก็อันมันปรุงมันแต่งนั่นแหละ มันเป็นวิญญาณขันธ์เด้ วิญญาณขันธ์ก็แปลว่ารู้นั่นแหละ ความเดียวกัน แต่หามาแยกเป็นกันคนละอย่าง เพราะว่าเอิ้นธาตุสี่ ธาตุดิน ธาตุน้ำ ธาตุไฟ ธาตุลม ประชุมกันเข้า เพิ่นเอิ้นว่าเป็นคน เพิ่นว่า พ่อแม่ครูบาอาจารย์ว่าให้ฟังจั่งซั้น แต่เมื่อมาปฏิบัติแท้ๆ มันก็แม่น แต่มันหากบ่แม่นคืออย่างเพิ่นว่านั้น เมื่อมันเห็นมันรู้จั่งซี้แล้ว เป็นข้าศึกกันแท้ๆ บัดนี้เพิ่นเอิ้นว่าอริยบัญญัติ เป็นเอง ยามพ่อก็ว่าอยู่เรื่อยๆ เนี่ย ยามพ่อเดิน เรียกว่าย่างกลับไปกลับมาก็ได้ หรือว่าเดินจงกรมก็ได้ ฟากหนึ่งมันเป็นต้นหมากทัน ฟากหนึ่งบ่แม่นฟากดอก ส้นทางนั้นเป็นต้นหมากทัน ส้นทางนี้เป็นต้นคอย ย่างกลับไปกลับมาอยู่ ยามพ่อเห็นแล้วเนี่ย โอ้ มันเป็นจั่งซี้เด้ ความเป็นพระ ยามพ่อเป็นโยมอยู่แหละนี่ อย่าไปเชื่อ ยามพ่อจึงบ่เชื่อตำรับตำรา ครูบาอาจารย์ว่า ยามพ่อฟังซื่อๆ ยามพ่อบ่เชื่อ ทดลองเบิ่งโลด ยามพ่อเป็นคนชอบทดลอง อยากฮู้จักจริงหรือบ่จริง ยามพ่ออยากฮู้จักจั่งซั้น ครูบาอาจารย์เพิ่นว่าให้ฟัง หากเป็นฆราวาสญาติโยมปฏิบัติธรรมะ ถ้ารู้แจ้งเห็นจริง เข้าใจจริงแล้ว ท่านเป็นเพศฆราวาสอยู่ บ่เกิน 7 วัน ตาย ว่าซั่น เพิ่นว่า ต้องไปบวช ว่าซั่น ต้องไปบวชเป็นพระ ถือเพศเหลืองยังมีอายุอยู่ได้ ดังนั้นหมู่แม่ออก พ่อออก ผู้ชายเนี่ย ผู้หญิงคือกัน จึงบ่อยากปฏิบัติธรรมะ ย้านตาย ยามพ่อบ่กลัวตายจั่งซั้น ยามพ่อรู้แล้ว เข้าใจแล้ว นำมาว่าให้พี่ให้น้อง มาสอนคนอยู่เป็นโยม 2 ปีกับ 8 เดือนพุ้น ยามพ่อสอน ทดลองเบิ่งก็แม่น และว่าอยากให้หมู่ฮู้จักก็แม่น ความจริงก็หนักใจสอน ให้ว่าสอนเมียเจ้าของ ว่าจั่งซั้น ตั้งใจว่าจิสอน เพราะว่าเรารู้บุญคุณกันแล้ว จึงว่าบุญคุณผัวเมียอยู่ด้วยกันนี่ก็มีบุญคุณมาก บ่แม่นสิอยู่กันอย่างธรรมดาเด้ อยู่โดยความเคารพ แต่เฮาหากบ่ฮู้จักซื่อๆ เมื่อฮู้จักแล้วมันรู้จัก จึงว่าพระอริยบุคคลนั้นเป็นโลกิยะ โลกิยะคือความสุขด้วยโลกิยะ อยู่กันด้วยความบ่ทุกข์ บัดนี้จิตใจบ่มีความทุกข์ อยู่กันด้วยธรรมะ อยู่กันด้วยคุณธรรม เพิ่นว่า จึงว่าให้เฮาฮู้จักหน้าที่ของเฮา อยู่กันด้วยคุณธรรมจริงๆ ถ้าหากว่าบ่อยากอยู่ด้วยกันก็อยู่แยกกันอยู่ก็ได้ สิอยู่ด้วยกันก็ได้ บ่เป็นหยัง เพิ่นว่าซั่น ตำราเพิ่นว่า พระโสดาบันบุคคลว่าซั่น ยังมีครอบครัวผัวเมียตามประเพณีโลก แต่บ่ไปตกอบายภูมิ หนังสือว่าจั่งซั้นเด้ ธรรมวิภาคปริเฉท 2 เนี่ย พ่อก็ได้อ่านเบิ่งนี่ ได้อ่านเบิ่ง แต่เนี่ย พ่ออ่านหนังสือบ่ได้ก็จริง แต่พี่ปองอ่าน เดี๋ยวนี้นี่เฮาไปเข้าใจว่าย้านตาย ย้านเป็นผัวปะเมียฮ้างกัน คันถ้าแม่ออกผู้หญิงนะ ย้านผัวไปบวชเนี่ย บัดนี้คันถ้าเป็นผู้ชายบ่อยากให้เมียไปปฏิบัติธรรมะ ย้านเมียไปติดวัด เนี่ย มันเป็นจั่งซั้น ย้านเมียออกจากตัวเอง คิดไปจั่งซั้น จึงว่าอันนั้นคิดผิด คิดบ่ตรงกับคำสอนของพระพุทธเจ้า จึงว่าตั้งใจปฏิบัติ จิรู้จริงๆ เรื่องนี้ โดยบ่ถามไผทั้งหมด เมื่อรู้อันนี้ เห็นอันนี้แล้ว มันจะเกิดความภูมิใจ มันจะเย็นให้ว่าได้ไป มีคนอื่นมาตำหนิ มันสิความเย็นอันที่เข้ามาก่อน มีคนอื่นมายกย่อง มันก็สิบ่เป็นหยัง มันสิความเย็นอันนี้เข้ามาก่อน อันนี้หลวงพ่อเว้าความจริงสู่ให้ฟัง จึงว่ามีสุข มีปีติ มีเอกัคคตา เพิ่นว่าจั่งซั้น อันเอกัคคตานี่เพิ่นเอิ้นอารมณ์เดียว มีสุขนั่นคือมันบ่ทุกข์ มีปีติยินดีต่อการกระทำของเฮา จึงบ่ละ บ่เลิก บ่ทิ้ง วิธีอันนี้เนี่ยพ่อทิ้งบ่ได้ เพราะเนี่ยพ่อปฏิบัติอยู่ทุกลมหายใจ ยาพ่อนอนอยู่ซั่น ยาพ่อก็เบิ่ง เบิ่งใจยาพ่อ มันเป็นจั่งใด ยาพ่อเบิ่ง ยาพ่อฮู้จัก จึงว่าเรื่องโลกกับเรื่องธรรมนี่ มันก็ปะกันบ่ได้ มันก็อยู่นำกัน ทิ้งออกจากกันบ่ได้ โลกก็แปลว่าโลกคือดินฟ้าอากาศ โลกคือหมู่สัตว์ โลกคือการงาน โลกคือความทุกข์ เนี่ย เพิ่นว่าหลายอย่าง บัดนี้คนมันต้องมีการปฏิบัติหน้าที่ติ เพิ่นเอิ้นโลกอันนี้ ธรรมบัดเนี่ย ธรรมก็ตัวเฮาเนี่ยธรรม ธรรมทางจิต ธรรมทางใจ ธรรมความบ่มีทุกข์นั่นเรียกว่าธรรม ธรรมะเนี่ย อธรรมบัดเนี่ย ทำแล้วมันทุกข์ มันมีความเดือดร้อนสับสนวุ่นวาย เพิ่นเอิ้นอธรรมอันนั้น ธรรมะกับอธรรมเนี่ย จึงความเดียวกัน หากว่ากันคนละอย่างซื่อๆ แต่เมื่อบ่ฮู้จักนั่นก็ต้องฟังเพิ่นว่าไปซื่อๆ อันนี้แหละ คันได้ขั้นนี้แล้ว บ่ต้องถามไผ ยาพ่อบ่ถามไผจักเทื่อ บ่เคยถามจักเทื่อแท้ๆ ยาพ่อ ถูกบ่ ผิดบ่ บ่เคยถาม ไปจบไปสิ้นกันสิใดกันสิ ยาพ่อบ่เคยถามจักเทื่อ เพราะยาพ่อสามารถว่า อันนี้แหละ เพิ่นว่าเอิ้นสัมมาทิฏฐิ ความเห็นถูกต้องนี่แหละ ทีแรกก็เห็นแท้ๆ เนี่ย เห็นตัวเฮาแท้ๆ เห็นถูกต้องแท้ๆ อันเนี้ย บ่ได้เป็นเห็นผี บ่ได้ไปเห็นเทวดา บ่ได้ไปเห็นพระพุทธเจ้า อันนี้เอิ้นว่าสัมมาทิฏฐิ แปลความเห็นถูกต้อง คันถ้าบ่เห็นถูกอันนี้แล้ว บ่แม่นถูกต้อง ถูกต้องแต่ตำราซื่อๆ อันสัมมาทิฏฐิ สัมมาสังกัปปะ สัมมาวาจา สัมมากัมมันตา สัมมา อันนั้นมรรคแปด ทำการงานชอบพูดชอบ ตำราเว้าเด้อันนั้น บ่แม่นคือหยัง เพราะว่าเห็นถูกต้องต้องเห็นตัวเฮา อย่างแม่ออกนั่งอยู่เดี๋ยวนี้เนี่ย ผู้ใดนั่งจั่งใดก็ต้องเห็นตัวเฮา พริบตาอยู่เดี๋ยวนี้เนี่ยก็ต้องเห็นตัวเฮา จริง ถูกต้องแท้ๆ อันนี้ ทำดีก็แม่นตัวเฮาทำ ทำชั่วก็แม่นตัวเฮาทำ เนี่ย ถูกต้องแท้ๆ จึงว่าได้ต้นทางแล้วบัดนี้ รู้จักแล้วบัดนี้ ความโลภ ความโกรธ ความหลงก็เบาลง ได้ต้นทางคือได้ต้นความคิดนี่แหละ มรรคเป็นผู้ปฏิบัติ เป็นข้อปฏิบัติ หรือเป็นผู้ปฏิบัติ ตัวเฮานี่ปฏิบัติ ปฏิบัติจั่งซี้ เฮ็ดจั่งซี้ จึงเข้าใจจั่งซี้ มรรคต้องทำบ่อยๆ เบิ่ง มรรคแปลว่าเบิ่ง หลวงพ่อเว้าอย่างซั่น ภาษาบ้านหลวงพ่อ หรือภาษาหลวงพ่อ มรรคแปลว่าเบิ่ง เบิ่งอันใด เอาสติ หรือเอาจิตเอาใจเฮามาเบิ่งตัวเฮานี้ เบิ่งใจมันนึกมันคิดนี่ มรรคจึงแปลว่าเบิ่ง มรรคจึงเป็นข้อปฏิบัติ นิโรธจึงทำให้แจ้ง ทำไปมันแจ้ง มันเข้าใจจริง นิโรธจึงเอาพ้นไปก็ได้ ทำให้แจ้งก็ได้ จิว่าอย่างใดก็ได้ มันเรื่องมันเว้า มันเว้าหลาย เมื่อรู้จักจั่งซี้แล้วก็รู้จักละ ผีเทวดารู้จักคักๆ บัดนี้ ตายแล้วเกิด ตายแล้วไปตกนรก รู้จักขึ้นมาแล้ว หากบ่ทันสะอาดเทื่อ แต่รู้จักน้อยๆ แปลว่าเฮาได้ต้นทาง เฮาจิเดินไปหาพระพุทธเจ้า เดินไปหาพระธรรม เดินไปหาพระสงฆ์แท้ๆ บ่แม่นเดินแล้วจิย่างไปซั่น บ่แม่น อันนี้ เดินเพราะการกระทำ และมันจะเกิดปีติ เฮาอย่าไปติดปีติ อย่าไปติดความพอใจเท่านั้นละ เซาอยู่หั่นล่ะ บ่แม่น เฮ็ดเร่งเข้า จึงว่าอย่าไปดีใจที่มันฮู้ อย่าไปเสียใจที่มันบ่ฮู้ อย่าไปดีใจ อย่าไปเสียใจ ถ้าไปดีใจเสียใจมันติด เพิ่นเอิ้นปีติ คันว่าภาษาทางมันบ่ดี เพิ่นเอิ้นอุปาทาน คันว่าภาษาทางดีเนี่ย เพิ่นเอิ้นว่าปีติ ความอิ่มใจว่าซั่น อย่าอิ่มอย่าพอแค่นั้น ถ้าอิ่มถ้าพอแค่นั้นเนี่ย บ่ถึงจุดหมายปลายทาง แล้วก็ปฏิบัติไปสิ รู้จักเลิกละกิเลสตัณหาอุปาทานเนี่ย บ่แม่นมันเลิก เหมือนกับน้ำสี น้ำสีเต็มกระป๋องหนึ่ง คุณภาพมัน 100 เปอร์เซ็นต์ ไปย้อมผ้าขาว ถ้าหากเป็นสีดำ ผ้าจะดำหมด สีมันติด ถ้าเป็นสีแดง ผ้าก็จะแดงไปตามสี บัดนี้ถ้าเฮาเห็น เฮารู้ เฮาเข้าใจแล้ว น้ำย้อม น้ำสีเนี่ยเต็มกระป๋อง แต่เป็นน้ำย้อมไม้ หมดคุณภาพ เอาผ้าขาวไปย้อม บ่ติด ติดก็น้อยที่สุด ติดแล้วก็ซักออกง่ายโลด ล้างออกง่ายโลด จึงว่าถ้ามีก็ต้องเฮาเห็นนะก็จิจืดออกไปโลด เรื่องอุปาทาน เรื่องหมู่นี้ มันเป็นอย่างซั่น จึงฮู้จักว่าผลมันเกิดขึ้นมาอย่างซั่น มรรคจึงเป็นข้อปฏิบัติ ผลคือเฮาได้รับนั่นแหละ จึงว่ามรรคผล มรรคกับผลจึงไปนำกัน มรรคจึงต้องทำ อย่าพูด อย่าคุย อย่าไปนั่งเล่น เป็นว่าซั่น มรรค ผลมันจะออกมาให้เฮาได้รับ ผู้อื่นบ่ได้รับจากเฮา ของหมู่นี้ จึงว่าซื้อบ่ได้ขายบ่ได้ หาผู้อื่นทำแทนบ่ได้ จึงว่าเฮาเองเป็นคนรับ เฮาเองเป็นคนทำ มันเป็นอย่างนั้น ศีลก็คือกัน บ่ต้องไปได้รับกับพระเจ้าพระสงฆ์ มันมีอยู่แล้ว ศีลอันยาพอวานี่ก็ได้ บัดนี้ก็รู้ว่ามีศีล คือศีลขันธ์ สมาธิขันธ์ ปัญญาขันธ์ อย่างยาพอวานะ ขันธ์ก็ตัวเฮานี่แหละ มันมีศีลประจำตัวมัน บ่แม่นเอาศีลรูปขันธ์ไปเป็นศีลเวทนาขันธ์ บ่แม่น สิเอาศีลเวทนาขันธ์มาเป็นศีลรูปขันธ์นี่บ่แม่น อย่างเฮาว่าปาณาติปาตาเวระมณีสิกขาปะทังสมาธิยามิ ให้รูปถือเนื้อนี่ก็บ่แม่น อทินนา ให้เป็นอันเวทนาถือเนื้อก็บ่แม่น คือมันเฉพาะตัวมัน เฉพาะตัว เฉพาะตัวเด้ อย่างพอวานี่ บ่แม่นสิจะมาถือร่วมกันจั่งซั้น จึงว่า อย่างพอว่า ภาษาบ้านอย่างพอ บ้านอย่างพอก็จะไปหาปูหาปลาหาเนื้อ